హాయ్ ఎవ్రీవన్, వెల్కమ్ టు హనుమ ఎలక్ట్రానిక్స్ హోల్సేల్ స్టోర్ అండి. ఈ వీడియోలో మన దగ్గర ఉన్న ఫ్రిడ్జెస్, కూలర్స్, ఏసీల గురించి తెలుసుకోబోతున్నామండి. ముందుగా ఫ్రిడ్జెస్ సెగ్మెంట్లో మన దగ్గర ఉన్న లేటెస్ట్ డిజైన్స్ అండి, విత్ ఫ్లవర్ డిజైన్, లేటెస్ట్ మోడల్ డిజైన్స్ విత్ 10 ఇయర్స్ కంప్రెసర్ డోర్ సర్వీస్ వారంటీ అవైలబిలిటీ ఉన్నాయండి వీటికి. అండ్ ఈ ఫ్రిడ్జెస్ వచ్చేసరికి 12,990 నుంచి స్టార్ట్ అవుతుందండి. అట్లాగే ఎయిర్ కూలర్స్ సెగ్మెంట్లో మన దగ్గర స్మాల్, మీడియం, లార్జ్, హెవీ కూలర్స్ కూడా అవైలబిలిటీ ఉన్నాయండి. ఇవి లేటెస్ట్ డిజైన్స్ అండి, 2024 రిలీజ్ అయిన మోడల్స్. ఇవి వచ్చేసరికి 2,990 నుంచి స్టార్ట్ అవుతాయండి. అండ్ అలాగే మన దగ్గర ఏసీస్ కూడా మీకు వోల్టాస్, లాయిడ్స్, డైకిన్ ఇలాంటి బ్రాండెడ్ ఏసీస్ అన్ని అవైలబిలిటీ ఉన్నాయండి. 1.5 టన్ అరౌండ్ 34,990 నుంచి మీకు స్టార్ట్ అవుతాయండి విత్ ఆల్ కంపెనీ వారంటీతో. And thanks for watching.